ކެމްޕޭނެއްގަ ވެސް އިންތިހާބެއްގަ ވެސް ކުރާ ކަމެއް. ރައްޔިތުންނާ ވީހާވެސް ގާތުން ރައްޔިތުންގެ އަޑު އަހާގެން ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ކޮށްދިނުން އެއީ އަޅުމެން ގެންގުޅޭ އުސޫލަކީ. އެގޮތުން 2018 ވަނަ އަހަރު ވެސް މާލޭގެ އެކި ގޭގެއަށް އަޅުމެން އައިސް ރައްޔިތުންގެ އަޑު އަހާގެން ނިންމި ނިންމުންތަކެއް މިހާރު ތަންފީޒު ކުރަމުން މި ގެންދަނީ. އޭގެ ތެރޭ މާލޭގެ ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ބޭނުންވެފަ އޮތްކަމަކީ އޭރުވެސް ބޯހިޔާވަހިކަމުގެ މައްސަލަ. އެކަމަށް ހައްލެއް ލިބޭނެ ކަމުގެ އުއްމީދު ހަމަ ގައިމުވެސް މިއަދު އަޅުގަނޑު މި ވަން ގޭގެ އެ ބޭފުޅުން ފާހަގަކުރި. ކުރީގަ އޮތީ ޝައްކެއްގެ ތެރޭގަ އަޅުމެން ގޯތި ދޭނޭ، ފްލެޓު ދޭނޭ ބުނީމަ އެ އޮތް ޝައްކެއް. އެހެންނަމަވެސް މިހާރު އެ ޔަގީންކަން ރައްޔިތުންނަށް މި ގޭގެ އަޅުގަނޑު ވަން ގޭގެން ލިބިއްޖެ. ދެން އޮތީ ހަމަ ލިބޭނެތޯ އެ ސުވާލު މިހާރު. އަދި އިއުލާނެއް ކޮށްލިޔަސް އެވަރުން އަދިވެސް އެ ޝައްކު އޮންނަނީ ކުރީގެ ކަންތައްތައް ވެފަ ހުރިގޮތް. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ޔަގީންކޮށް އެ ބޭފުޅުންނަށް ދެންނެވި ލިސްޓުގަ އެ އޮތް ލިބޭނެ ކަމަށް އެ އޮތް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ވަރަށް ބޮޑު މައްސަލައެއް އޭގަ ނެތްކަމަށް ވަންޏާ އަޅުމެން ދޫކުރާނަން ގޯތި ލިބޭނެ. އެހެންވީމަ އެ ޔަގީންކަމާއެކީގަ މިހާރު އެ ތިބީ. މިހާރު އޭގެ އިތުރަށް ހުޅުވާލާފަ މިއޮތީ ޖޮއިންޓް ކޮށްގެން އަދިވެސް އިތުރަށް އެ ފުރުސަތު ގިނަ ރައްޔިތުންތަކަށް ލިބޭ ގޮތަށް ހަދަންވޭ. އެކަން ކުރާނެ ގޮތާ އެއްޗިހީގެ ވާހަކަ ދެން މި ދެއްކީ. އަޅުމެން ތަންކޮޅެއް ތަފްސީލުކޮށް، ޓީވީއާ ނޫސްތައް މެދުވެރިކޮށް ކުރިއަށް ގެންދާނެ ގޮތް އަޅުމެން ހާމަކުރާނެ. އަޅުގަނޑަށް މި މައްޗަށް ގަލޮޅު ދެކުނު މި ވަދެވުނު ގޭގެ ވަރަށް އުއްމީދުގަ ތިއްބެވި. އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް ގަލޮޅު ދެކުނު ފުރިހަމަ ތާއީދެއް ލިބޭނެ ކަމަށް މި ދެކެނީ. ޝުކުރިއްޔާ ރައީސް. ވަރަށް ބޮޑު ޔަގީންކަން އިނގޭތޯ. އިރާދަކުރެއްވިޔާ ﷲގެ ރަޙްމަތާއެކު އެއްބުރުން އަޅުމެން ހަމަ ކުރީގެ ޓާގެޓަށް ދެވޭތޯ، 2018ގަ އެ ލިބުނު ހިސާބަށް ދެވޭތޯ އަޅުމެން މަސައްކަތް ކުރަނީ. އަޅުގަނޑަށް އެ މަންޒަރު މިހާރު އެބަ ފެނޭ. މީގަ އޮންނާނީ މަސައްކަތް ކުރުން، މަސައްކަތް ނުކޮށެއް ނުލިބޭނެ. އަޅުމެން ކޮށްފަ ހުރި ކަންތައްތައް ކިޔާދޭން ޖެހޭނެ. އެހެން ބަޔަކު އެ އޮޅުވާލާގެން ބައެއް ފަހަރު އެބަ ވާހަކަ ދައްކާ. އެހެންވީމަ ރައްޔިތުންނަށް އޮޅުމެއްގެ ތެރޭގަ ބައެއް ރައްޔިތުންނަށް ތިބެވޭތަ؟ ބައެއް ބޭފުޅުން ދައްކާ ވާހަކައިން އެބަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ކުރަން ޖެހިފަ އޮތް ކަމަކީ ސަރުކާރުން މިދިޔަ ހަތަރު އަހަރު، ފަސް އަހަރު ދުވަހު ތެރޭގަ މި ކުރި ކަންތައްތައް، އެ ކުރި ގޮތާ، އެ ދިމާވި ދަތިތަކާ އެއްޗެހި ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އޭރަށް ވަރަށް ބޮޑަށް މި ކަން ހިނގާފަ އޮތް ގޮތް ރައްޔިތުންނަށް އެނގޭ. އަޅުގަނޑަށް ހަމަ ވަރަށް ވަރަށް ޔަގީންކަމެއް އިރާދަކުރެއްވިޔާ ބޮޑު ނަތީޖާއަކުން އެއްބުރުން އަޅުގަނޑަށް ކާމިޔާބު ކުރެވޭނެ.